يلا حبيبي، ما في قدوس، انت بلد كويس، هذا كلامنا. ওহো, ও বুঝ পাইছি রে, কালামর কথা কইতরা। কালাম তো অনো দেখি আইছি বন্দ খাসা খাটের। ما شاء الله، والله كويس. হ্যাঁ, শুক্রিয়া, শুক্রিয়া। ইটা সব আমার দাদার আছলো, ইটা সব আমার দাদার আছলো। ছবি তুলিতা না নি? صورة، হ্যাঁ। সমস্যা নাই, আমি তুলি। আউকা, আউকা, কাম অইবো। شكرا، شكرا. আমরা ইটা সব, হ্যাঁ, শুকরান, শুকরান, শুকরান। ইটা সুন্দর জাগা তো, ইটা সব আরো দেখবা, আউকা। شوف، شوف بقرة، شوفي. والله. ইটা গরু, গরু ইটা। ما شاء الله، كويس. شوف كله نفر. সুদি, সুদি, সুদি। والله كويس. شوف هذا. কি সুন্দর প্রকৃতি নানি? কি সুন্দর প্রকৃতি, সবটা দেখা যায়। মাশাআল্লাহ, মাশাআল্লাহ। দুনিয়া নাইস। আউকা, আউকা, ভাই, ইটা তো জানা আমরা, ইটা গ্রামীণ পরিবেশ। ইটা পাইতা না কিন্তু ইটা। زيادة حر والله. والله زيادة حر. আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। السلام عليكم. كيف حالك؟ ওয়ালাইকুম আসসালাম। আমি তো পশ্চিম মুখা। এই, করামত, এরা কারা বে? এরা তো দেখতে এক বিদেশি বিদেশি লাগে। ও দাদা, চিনছইন না নি? তারা অইলো গি আমার কফিল আর কফিলর বিবি। কফিলর? شو ما في، ঘ্রাণ, ঘ্রাণ, ঘ্রাণ। ও আত্তর, আত্তর। ইটা সমস্যা না, আত্তর দিছইন, আত্তর দিয়া ঘ্রাণ লইরা আর কি। আতর দিছইন নি? হয়, হয়, হয়। কি, কফিল নি তোমার? আমার কফিল আর কফিলর বিবি, মানে বউ, বউ। انت كويس؟ ইটা বুঝতা না, ইটা কুইস বুঝছো না নি? ওরা বালা আছো নি, বালা আছো নি? আমি আরো কই, মানে কুকিসর কথা কিতা কই? কুকিস না, বালা আছো নি জিকা? বালা, বালা, বালা আছি, বালা আছি, খোস্তা, খোস্তা বালা আছি। ما في مشكلة، আলহামদুলিল্লাহ। كويس، ها؟ شوفي. চা খাইতা কইতে রান্না একটা। এই রে, চা খানি কথা না, কথা তারাও বালা আছইন। জিকাইলে না নি, তারাও বালা আছইন। أنا الحمد لله موجود كويس. حبيبي، انت بلد، والله ما شاء الله كويس. والله صح. ওহো, ও কুদ্দুসর ফুয়া কয়েসর কথা কইতরা। তাইন তো বাড়িত নাই। হে বিদেশ গেছে গি বাক্কা খবর থাকি। এই করামত তুই কস না কিতার লাগি? তারা হুনতরা না নি কয়েসরে খুঁজাইতরা। আয় রে হায়, জ্বালা নাই যন্ত্রণা। ও টাকু ভাই, কুদ্দুসর ফুয়া কয়েসর কথা কইছে না বা। করা যে আমরার যে গেরামো যে আইছইন না নি, আমরার গেরামর পরিবেশ দেখতে খুব সুন্দর, খুব সুন্দর। অখান কইছইন বা, যেতা বুঝো না খালি উল্টা পাল্টা মাতাত যাও। ও হুনো বা, এই তুই আমার লগে তেজ কিতার দেখাস রে? কিতার তেজ দেখাস? আমি কিতা বিদেশ উদেশ গেছে নি? চিন্তা করো বা শুনা। তুরা বিদেশ গেছো কি করি অত ফুটাঙ্গি দেখাইস না কইলাম। আমি কিতা বুঝিয়ার নি তারার মাত কথা? يلا حبيبي، ما في قدوس، انت بلد كويس، هذا كلامنا. ওহো, ও বুঝ পাইছি রে, কালামর কথা কইতরা। কালাম তো অনো দেখি আইছি বন্দ খাসা খাটের। আয় রে হায়, দাদা কালামর কথা কইছইন না বা। করা আমরার যে এলাকা সুন্দর আছে, গেরাম প্রকৃতি ওটা দেখে তারার ভাল লাগছে। তারা তো ইটা দেখেন না। حبيبي، زيادة حر. না, ঠিক আছে, তাপমাত্রা একটু গরম, তাপমাত্রা গরম, গরম, ঠিক আছে, ঠিক আছে। এই বেটা, ইতা বাদ দে। এটা খানো থাকইন। খানো থাকইন বলতে, আমার কফিল আর আমার কফিলর বিবি, আমার বাড়িত থাকবা, আমার বাড়িত থাকইন তারা। ও হালা, তোর বাঙ্গা ঘরো কিতার লাগি জাগা দিলে, এক কাম করস না কেনে? আমি কই, আমার বাড়িত এরা লইয়া যাস না, বালা মন্দ খাওয়াইমু বেশ না, আর কিতা পারি না পারি, ফাঙ্গাস মাছর বড় বড় মাথা আছে তো, আর খাওয়াই। ফাঙ্গাস মাছ তারা খাইবো নি বা? আচ্ছা, আমি দেখি, ما في مشكلة، شو টাকু ভাই, in the village, village. তারা বাড়িত টাকু ভাই মানে আমরারে আমন্ত্রণ দিছইন, তারা বাড়িত যাওয়ার কথা। طيب، طيب. না, করার মানে এক সময় ফ্রি টাইমে যাইবা নে। ফ্রি টাইমে কিতা বেটা? আমি কই কিতা, আমার বাড়িত কয়দিন থাকিয়া যাইবা আর কি। যে কুটুম্বে মেহমান আমরার দেশো আইছইন, আমরার গেরামো আইছইন, ফাঁকানিত আইছইন, আমরার বাড়িত কয়দিন ও, ওখানে আছে, ও দেখি। টাকু ভাইয়ে করে, আমার দাদাও। মানে মাফি মুশকিল শু, আমার খাস দাদা তাইন। ও শু মাফি মুশকিল শু? আরে হায়, বুঝে, আমি তো অক্কলতাও পারিয়ার, আমি বুঝিয়ার। আমার দাদায় কইছইন যে তুমি তাইন আমার দাদার বাড়িত যাইতায়, অনো থাকতায়। ওখানো কইয়ার, ওখানো কইয়ার। আমরা বাড়িত গেলে মাফি মুশকিল, মাফি মুশকিল, আর কইন তারা। ঠিক আছে, ঠিক আছে, যাইবা, তোমার বাড়িত যাইবা। যাইবা নি? যাইবা। এক কাম করিস, তানর ব্যাগ বস্তা যা আছে, তার লইয়া আইস আমার বাড়ি, থাকবা কয়দিন, কয়দিন থাকিও, কে দেখা যাক, দেখা যাক। আচ্ছা, যাই গিয়া আমি। যাও, যাও, আমি তাহলে লইয়া একটু গেরাম গেরাম চক্কর দিয়ে। দেখা, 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 সুন্দর। আমরা গাং ফাড়ি দি লইয়া যাই। ও, গাং ফাড়ি দি লইয়া। বাজু বুতু উতে লাগাল পাইবা। দূর যা, আমি তো আছি না নি, ফুফা দিমু, অসুবিধা নাই। যাও। আসসালামু আলাইকুম, হাবি। ওয়ালাইকুম আসসালাম। কাল, কাল। আমারে থুড়া সময় দেউক্কা, বুঝছইন নি? আমি একটু বিপদর মাঝে পড়ি গেছি, বুঝছইন নি? বিপদো পড়ায় আপনারার কিস্তিটা ঠিকমতো সময় মতো পরিশোধ করতাম পারলাম না। একটু আমার প্রতি সুনজর দিলে কিস্তি তো অবশ্যই দিমু, দেরি করতাম নায়, আপনারে বিপদো ফালাইতাম নায়। যাউক্কা, পারউক্কা, পারউক্কা। ইগু ভাঙ্গা ব্রিজ, বাঁশ দিয়া বানাইছইন, বুঝছইন নি? একটা কাজ করবা। জি। সাহায্য যতটুকু করার করমু আমি, সমস্যা নাই, বুঝছইন নি? আচ্ছা। আর এর মাঝে একটু তাড়াতাড়ি দিলাইলে আমি ভালা অইবো আর কি, বুঝছইন না? আমরারও তো অফিসর চাপ টাপ আছে। আচ্ছা, আচ্ছা। বুঝছইন নি? সালাম আলাইকুম। এ কামাল ভাই, ইবা কিতা মনে করিয়া বইনর বাড়িত যাইরা না কিতা? জি, জি, বইনে কিতা লাগি কালকে ফোন দিল আমারে, দিয়া কইলো বুলে, "ভাই, একটু আউক্কা।" কিতা মনে হয় দরকার অইছে। দরকার, ও, দরকার। কথা অইলো গিয়া, ঠাকু ভাইর তো অখন বায় বয়স অই গেছে গিয়া, বুঝছইন নি? বেচারা সম্মানী মানুষ, পয়সাআলা মানুষ, ইখান ঠিক আছে। কিন্তু ইদানিং কালো ওই যে সৌদির কফিল একজন আইছে, বুঝছইন নি? আইয়াও খরামতর বাড়িত উঠছিল। অন্তনে খবর পাইছি, আমার গেছে কানে কানে খবর একটা পাইছি আর কি। ও কফিলর বউর লগে মনে হয় একটু এদিক এদিক আছে। আপনার এই কম বয়সী বইনটা এই বয়সর বুড়া বেটার লগে কিলা বিয়া দিলা? আমরার আশপাশর মানষে কথা বুঝছইন নি? ও ঠাকু ভাই, ও যে কম বয়সে বিয়া করায় মানষে ছি, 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 ছি দেরা মুখো, কথা বুঝছইন নি? আমি কিতা কইতাম, আমার শরমউ করের। অকল কউক্কা চাই, ঠাকু ভাই বা আমার ওই বয়স আছে নি বিয়া করার? ই কিতা কইলা আপনে? আমি বুঝলাম না। আমার বইন জামাইয়ে কিতা আবার বিয়া উয়া করতা চাইরা না কিতা? আপনার কথাবার্তায় তো বুঝা যায় তাইন অলা কিচ্ছু চিন্তাধারা করতা না কিতা। আর করা নি ভাই, করিয়া হারছে, মনে কয় কবুল কইবার বাকি আছে। আরে, শরমর কথা কিলা কিতা যে বুঝাইয়া কইতাম, আমারও তো শরম করের আপনার লগে মাতা, বুঝছইন নি? ঘটনা কিন্তু এর মাঝে ঘটি যাইবো। ও না না, কিতা কইরা, ও যে হবারে দেখিয়া আইছলাম ইয়ো বয়াত, ও যে সুন্দর এক বেটা, আর লগে যে সুন্দর এক বেটি, উচা মুটা করি, ও বেটির কথা কইরা নি, আরো বেটার কথা? ওই, ওই, ও তো তুমি ঠিকই দেখছো। আরো বুড়া বেটায় ও সুন্দর বেটির লগ ধরি অতা করের নি? আরে করের নি মানে একবারে হাবুডুবু খার। আপনার বইনগুরে বাঁচাউক্কা, আর নাইলে ঠাকু ভাইরে শান্তিং একটা দেওয়ার ব্যবস্থা করউক্কা, আর নাইলে ভাই আপনার বইনর বড় কষ্ট অইবো। ভাই, আপনার ই কথাটা হুনিয়া তো আমার খুব খারাপ লাগে। আসলে তাইন ই বয়সো তো ইটা করা ঠিক অইছে না। আর ও যে এটা কইলা তান গেছে কিলা আমার ছোট বইন বিয়া দিলাম, বিয়া তো দিলাইছইন আমার আব্বায়, বুঝছইন নি? আমি বাড়িত আছলাম না, আমি তখন বাইরে আছলাম, বুঝছইন নি? আমারে তো ফোনে কইছইন যে খুব বালা, এই সেই বিভিন্ন ইয়ো দেখাইয়া আব্বায় দিলাইছইন, বুঝছইন নি? অখন আপনে যেতা কইরা, অখন তো আমি দেখিয়ার আমার বইনগু বড় বিপদো আছে। অউটার লাগি আমারে বইনে বারবার খালি ফোন দের, কর, "ভাই, আপনে আউক্কা, আপনে আউক্কা", বুঝছইন নি? জরুরি তলব করছে। ও আমি আইয়ার, ইবায়দি তো গাড়ি ঘোড়ারও রাস্তা নাই, খুব কষ্ট অই যার, বুঝছইন নি? আচ্ছা, ঠিক আছে, তে আপনারা যাউক্কা, আমি গিয়া দেখি। আপনার বইন বিপদো আছে বলিয়াই ইয়ো আছে। ইখান আমার নিজর চউখে দেখিয়া আইছি তো। আসল ঘটনা তো অউ সবজিআলার বেটি, অউ বেটির বাইনু ঠাকু ভাইয়ে কুনু তরে ফালাই দিছে। ঘটনা ঘটাইয়া ছাড়ি দিব, যাউক্কা। আচ্ছা, বাড়িত থাকি যেমনে পারইন বার করার ব্যবস্থা করউক্কা। যাইন, আচ্ছা, যাইগি, যাইগি। আচ্ছা, ওয়ালাইকুম আসসালাম। তারা খুব বালা মানুষ, খুব বালা মানুষ তারা। তারা আমারে সব সময় তারা পাশে পাশে রাখতো। সৌদি সরা শুফা দা গানাম। মাশাআল্লাহ। ইগু সাগি, সাগি। ইগু সবরুনর মার সাগি। সাগির কথা কে করবা তুমার ইনো সাগি আর সাগি? না, ও চাচাই। তুই বুঝলাম না, বুঝলাম না। আমার লগে দুশমনি করস কিতার লাগি? দুশমনি করতাম না। ও, মুশকিলা। না, ঠিক আছে, ঠিক আছে। আমার দাদায়, তাইন করা, অগুরে করা, সাগি, ইগু সাগি নায় তো। হাদা গানাম। হ্যাঁ, হাদা গেরাম, গেরামর কথা দেখছো। আনা গরম। হকল বালা খালি ঠেরাঠেরি করিস না। চিন্তা করো বা সোনা, আমি কিতা আরবি পারি না নি? বাক্কা হিকিলিছি কয়দিন। চিন্তা করো, আমার লগে ঠেরাঠেরি করে। অউ যে আনা গেরাম কইতরা, আমি বুঝবাই জানা নি, আমরার গেরামর কথাউ কইতরা। আর অউ যে তুই যে কইলে যে ছাগির কথা, ছাগি দেখাইছইন আঙ্গুল দিয়া, লাগি তো আমি ছাগির কথা কইছি। ইয়াল্লা, ইনতা মাফি জালান, লেশ জালান ইনতা? হাদা জালান মাফি কুইয়েস, ইনতা দুনিয়া, ওয়াল্লাহ, হাদা বাংলাদেশ হেলো, জিয়াদা হেলো। হাদা গানাম, শুফ বাগারা, কুল্লু, কুল্লু কুইয়েস, ওয়াল্লাহ। আইওয়া, আইওয়া, আইওয়া। অউ একটা বুঝবাইছি আমি, ইতার লাগি নায়। অয়, পাঙ্গাস মাছ দি ভাত খাইতায় পারছো না। সমস্যা নাই, আইজ বিয়ালে দরকার অইলে রউ মাছ আরেক লইমু। এই কস না কিতার লাগি? অউ যে তান কইতরা ভাত খাইতা পারছইন না, হি? ইটা নিজর একটা মান সম্মানর ব্যাপার আছে না নি? অউ যে বড় মুখ করিয়া নিছি, নিজর বাড়িত আর গিয়া ভাত চাইরগু খাইতা পারছইন না, কিলা কিলা লাগে না নি? বাজার তারাম তুকাইয়া গিয়া বড় পাঙ্গাস মাছ যেগুয়া, অগুয়া আনলাম, কই পাঙ্গাস মাছর মাথা দি খাইবা। ও দাদা, তুমি বুঝরায় না রে বা, ইনো তারা খানির মাত মাতরা না বা। আর তুমি যে কইলা পাঙ্গাস মাছ আনছো বড় চাইয়া, ইতা পাঙ্গাস মাছ তারা খাইন নি? তারা বুঝরা না দেখিয়া পাঙ্গাস মাছ তে কুনুমন্তে খাইছইন। লইয়া আইছো একবারে হস্তা ফসা মাছ, ইতা আর কাম করিও না বুঝছো নি, পাঙ্গাস আর ফুঙ্গাস লইয়া আইছো গিয়া। দূর যা হাল্লা, তুই সব সময় আমার লগে দুশমনি করস, চিন্তা করো আর সোনা। না, না, আমরা রাগর কথা না, রাগর কথা না। তাইন করে মাছ বাছিয়া দিতা বুঝছো নি? তুমি রে বা যাওগি, অবায় না অবায় মাছ বাছাত আর অতা বাছাত। ইনো অনো মাত মাছর মাত মারাইছি নি। ও হুনো বা সোনা, আমি তো খুলা মনে কইলাম, কইলাম মাছগুন বাছিয়া দিলে মাছর মাথাগু খাইবা। অতার লাগি। লেশ জালান, লেশ জালান ইনতা? ও ঠাকু ভাই, বুঝলাম না, কই আমি অত বছর আছলাম তারার ঘরো কামো। তাইন তো কুনু মানষরে না, তুমার প্রতি আলাদা একটা মায়া, আমি বুঝলাম না, আমার তো বুঝতে পারিয়ার না কথায় আমি। ই কিতা কস? ইলা কেউরে তো মায়া দিন না। এই, আমি কই কিতা, ই যে তোর কফিলর বউর কথা কইয়ার, তান কিতা টেকা পয়সা আছে নি? ও কিতা কও? তারার টেকা পয়সা আছে মানে, তো বান্ডিল লইয়া আইছইন। আমার চোখে চোখ মনে করো অত ডরাইয়া দিছইন টেকা। হাছা কস নি? হাছা জানিতে কিতা? আচ্ছা। আমার মনে কয়, তাইন মনে কয় তুমারে কিতা বালা পাইন নাকি? তাই তখন উবু উবু পাইতাই নি অনো। তাল, তাল, তাল নাই রে, আমরার গাঁও তাল খানো পাইতাম, আমরার গাঁও তালর গাছও নাই রে গো, বইনে গুতা। তালর কথা নাই বা। তে অনু তাল নু যাইতায়। হ্যাঁ? যাইতায়। যাওয়ার কথা কইছইন নি? আউকা, আউকা, শু, শু, শু। তারা তুমার প্রতি আলাদা মায়া আছে, টান আছে, আমি দেখছি। টান তো থাকতো, টান থাকতো, ওখান তো। ও ঠাকু ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে, কিতা খবর? দেখছত নি আমার বিদেশি কুটুম? ওই দেখিয়ার তো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সালাম আলাইকুম, কাইফাল হালুকা? ওইছে, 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 ওইছে। দূর যা। তুই এই এর মাঝখানে দি হাত আড়াই দিলে কিতার লাগি? বেচারিয়ে কি সুন্দর আমার হাতখান নিয়া হ্যান্ডশেক করতো চাইছে। এই, দুশমনিটা আগেও করতো, অখনো করস, কিতার লাগি? কিতার লাগি দুশমনি করস? দূর যা, তুই তার যাইস না। আমার কুটুম, বিদেশি কুটুম, আমি বুঝবাই আর আমার বাড়িত কিলাখান ডাকছি, চিন্তা করো বা সোনা। অউ যে দেখরে নি, খরামত, খরামতরে জানিস নি? কত মিনত কান্দি করিয়া, কত লাইন পাকা করিয়া আমার বাড়িত দিছি। প্রত্যেক দিন 150 টেকা খরচ অয় তারার তলে আমার। দূর যা। এ খরামত, তুই কিতার লাগি বিদেশি মানুষ নিয়া ঠাকুভাইর বাড়িত তুলি দিছস, হ্যাঁ? তুই এরারে লইয়া আমার বাড়িত চল, আমি বালা মন্দ খাওয়াইমু, দরকার অইলে এরার তলে ডেইলি 2-2.5 হাজার, 3 হাজার টেকা খরচ করমু। খরামত, হুশ কিলা? أيوه، إيش مشكلة؟ ليش كده كلام؟ هذا ليش زعلان؟ কিওর দলান আর কিওর কিতা বা সোনা? উদা ইগু বেইমানি মাতের, ইগু ঠগ ধান্দাবাজ, আস্তা গাঁও অলাখান বেইমানি করিয়া খায়। কিতা রে খরামত, কস না কেনে? দালান উলান কুন্তা নাই, দলানি বেড়ালা ঘর এখান তার, ভাঙ্গা অবায় কুকুরা বায় হবায় বারইয়া যায়, ইতা মিছা মাতের। হুদা লাফুল ভাইসাব, আপনে ইতা কান দিবা না। হাবিবি, উশ কালাম ইনতা, আনা মাফি মালুম। মাফি মুশকিল, মাফি মুশকিল। জিয়াদা, আমি দেখিয়ার, আমি দেখিয়ার। তারা কিতার লাগি চিল্লার আমি দেখিয়ার, আপনারা চিল্লাইন না জানি, আমি দেখিয়ার। ও বা সোনাউল্লা ভাই, ই খানো বা আমার কফিল তুমার বাড়ি যাইতা কিতার লাগি? ইনো যাইতা কিতার লাগি? ইনো ঠাকু ভাইর বাড়ি নিছি, ঠাকু ভাইয়ে দেখবা না দেখবা, ইখান আমরা বুঝবো। তুমার বাড়ি কিতার লাগি নিতাম? আর ও বা ঠাকু ভাই, ইতা দালান কুটা নায় বা, তুমি আমরা কুন্তা জানো না, লাগি যাও তুমার ভাই দালান কুটা অবায় অতা। ইতা আমি বুঝাইমু। এই বেটা খেরামত, তুই এমরা বুঝস নি রে, হ্যাঁ? বিদেশি মানুষ আমরার গাঁওত আইছইন, আমরার গাঁওত আইছইন, তারা একটু ইজ্জত পাইয়া যাইতা না নি? তুই কিতা বুঝস রে, এমরার গুড়ি? وش في انت؟ ليش زعلان؟ ليش زيادة جرجر؟ هذا مخ ما في؟ কেরামত উস কালাম হাদা নাফার, ওয়াল্লা মুখ জেদা গের গের। বুঝ পাইলাম না, আমার বাড়ি কিতা আরাম পাইতরা না রে তাইন তাইন, কইন কালামর বাড়ি যাইতাগি। ও হুনো বা শুনা, হেই করামত, আমি যদি তোরে কইলাম তান তানোর সুখ দুঃখে যেতা লাগে, তুই আমারে কইতে বায় বুঝাইয়া বা শুনা, এর মাঝে ইনো আইয়া ইগিয়ারে কর বাউয়া তারার চিন্তা করো, ই কালামর বাড়ি গিয়া কিতা করতায়, সুখ পাইতায় নায় রে বা, বেজার বেটার তোর যার বের বুঝছো না নি, ওবায় দিবা তার সময় হবায় দিবা রইয়া যায়, এর মাঝে কি আন্দাজর গরম, হেই করামত, তুই কুনতা মাতস না কেনে রে? ও দাদা, কালামর কথা কইছইন না রে বা, কালামর কথা কইছইন না, যেতা বুঝো না খালি তুমার কথা মাথাত লাগি যায়। ও, অনু তাইন নু কইলা। আরে, তাই আমি বুঝারাম। শু মাফি মুশকিল ইনতা জেন। তুমি মাতিও না, তুমি মাতিও না। তারা পুরানা বন্ধু আছলা, বুঝছো নি? ও দেখা অইছে, দেখা তারা মায়ের খালি শত্রুমি থাকে তারার মাঝে। মাফি মুশকিল জেন, জেন। ওখান। আনা মালুম আনা জেন। হাদা মেন, হাদা আখু। ওই, ও, তাই, ওই, তাই, ও, তাই করাও আমার বাড়ি যাইতা, আমার বাড়ি। তুই বন্ধ, তুই বন্ধ, ও, তান বাড়ি যাইতা। কারণ তুই ফাতাই রস কিতার লাগি? ইনো আমার মাঝে চিন্তা করো বা শুনা। এই হরি যা, যাগি কইলাম না, সুট মানুষ এমনি বন্ধ ফালাই দিম, হরি যা, যাগি। ভাই, আইও রে বা, আমরা যাইগি রে বা, আমরা ওখানে তো আমি কইয়ার নানি, আমি বারইছি বড় ভাই। ও দেখছো, আমার উপরে কোন বড় ভাইর বাড়ি গেলে তাইন কইছইন, হান্দেশ হুন্দেশ করিয়া রাখছইন, তুমার তানরে খাবাইতা। উস কালাম হাদা, তুমার ওটা হান্দেশ বুঝরা নি? হান্দেশ, হান্দেশ, রাবরটা খাইবা, আও, আও। ও খান, হান্দেশ, বড় ভাই, হান্দেশ হুন্দেশ করছইন, তান তানোর কথা কওয়ার বাদ। এই হর রে বা, হর, হর। এই, যা। হরি যা কইলে, দৌড়ে আমি তা কুনতাত নাই, দাও বা, ঠাকু ভাই, দাও। হর, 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 ভাই, চিন্তা করো না। আল্লাহ, আল্লাহ, কিচ্ছু মাততে পারস না, ডাক্তার লাখান উবাই থাকস তারার সামনে। টেকানিতে কম নাকি? এত বাড়া কিতার লাগি আনছি আমি? এমনি এমনি আনছি। আমি কিতা আরবি মাততাম পারি নি? চিনি নি আমি আরবি না? তোর ভাগ্য ভালা, আমি 14 মাস বিদেশ থাকি আইছি, তো তুরাতুরি পারি। অখন যদি আমি সত্য মাতি, তুই বুবার লাখান উবাই থাকস, তো অইবো নি, কোথায়? আমি কিতা করবো? কিচ্ছু মাততাম পারি না, আমি ইটা কিতা হিন্দি বুঝিও না আমি। তোর খেলে তো আমি চাইছি না নি, তুই কোন ইচ্ছে না নি আগে? যদি ধরা খাই রে বাবা, তুমারে দেখবায় নি, তুমার ডাক্তারগিরি আমি বুঝাই লইব। দাদা, আপনে চাইলে পারইন, আপনে একটু মাতিয়া দেইন না কেনে আমরারে? জি, জি, ভাই, আপনে চাইলে কিন্তু ইটা পারবা, বুঝছইন নি? কারণ আপনে তো, আপনে বিশ্বস্ত দেখি কিন্তু আপনার ঘরো তারা আইছইন, আপনার ঘরো রইরা, আপনে একটু তো আমরার লাগি কষ্ট করবা, বুঝছইন নি? আর একটু তো মাতিয়া দিবা। তুমরা যখন অত করি কইতরায়, মাতিমু, ই সমস্যা নাই, ইখান যেখান কইছো মাত ফালাইবার নায়। কুটুমালা না থাকলে কিতা কেউ কেউরর বাড়িত যায় নি বা না? এর মাঝে আমার বাড়িত গিয়া রইতরা, খাইতরা, হি, আইজ দিন থাকি বিদেশি মানুষ। এর মাঝে ওই যে কফিল যে, কফিল, আচ্ছা, এইন বেশ মাতইন উতইন না, এক গুঙ্গা মুঙ্গা। তান বউ যে, মাশাআল্লাহ, খুব সুন্দর দেখতে, জি, খুব ভালা। আপনার লগে খুব মিল, তান বউর লাগি আমি জি, তৈয়ার জি, আর কি। খুব মায়ার নজর রাখে বেচারি আমার ভাই, আর কুনতা অউক না অউক। আমরা এলাকার মানুষ লেখাপড়া করিয়া শিক্ষিত অইয়া বেকার অইতে আছে, আপনার মাধ্যমে যদি আমরা বিদেশ বাড়ি যাইতাম পারি, তা আল্লায় আমরারে চাইরটা ভাত সুন্দর মতো খাবাইবা। আপনে দয়া করি অখানতা মাতিয়া দেউক্কা আমরারে। দেখইন, আমরা তো আসলে ইলান টেকা পয়সা নাই, বুঝছইন না নি? আর পড়াশোনা করছি, পড়াশোনা করিও চাকরি পাইয়ার না, কুনু কিছু পাইয়ার না। আর পর্যাপ্ত পরিমাণ টেকা পয়সা না থাকার কারণে আপনার কাছে আইয়ার, তো অনুরোধ করিয়ার আর কি। দয়া করি আমরা সাথে আপনার করে দিলে আমরা খুব খুশি অইমু। ওই, ওই, বুঝ পাইছি, সবটা ঠিক আছে, হাছা কথা কইছো, ওই টেকা পয়সার তো সায় সমস্যা, তুমরা তো ইটাও কিলা। আচ্ছা, সমস্যা নাই, আমি মাতিমু। আমরা তো আর কুনতা অউক না, ভাত খাওয়াত বইলে একলগে এক টেবিলো বইতা, বেটান গায় গপ অয়। আমারে কইছইন, কইছইন, গাঁওত যদি, এলাকাত যদি আমরার ইলাখান বেকার মানুষ থাকইন, পুয়া পাংরা থাকইন, তে দিতাম লাইন বাগা করিয়া। তারা মেলা টেকা পয়সা, টেকা পয়সার অভাব নাই। গতদিন দেখছি আপনার গজব অইয়া, আপনার লগে ওই যে কফিলর বউয়ে খুব সুন্দর ইয়ে কররা। এরপরে আতো ধরিয়া যে ইতা মাতিস না, তোর দাদিয়ে হুনলে উঠাই দিবি, ঘরর মাঝে আগুন লাগি যিবো। না, আমরা আগুন লাগাইতাম না, দাদিরে কইতাম না, আমরা একটু উপকার উপকার করিয়া দিলে, আমরা ইতা বেকার মাত মাততাম যাইতাম না। ওই, আপনার ঘরো আগুন লাগাইতাম না। বিদেশ যাইতায় বা শুনা, যাইবায়, যাইবায় কইলাম তো। আমি দাদা যখন আছি, তুমরা বল করি আইছো দাদার গেছে, দাদারে যখন কইতায়, দিমু লাইন বাগা করিয়া। আমরা ইতা ঝামেলা করতাম না। না, না। যে গেছো গি, মনো করো বিদেশ গেছো গিয়া, অউ বাটপারর লগ ধরছো। আজম দিন অউ ছড়াত পড়িয়া মরা লাগবো, তুমরারে অউ ছড়াত ফালাইয়া চুবাই চুবাইয়া মারবো। এই, তুতা সাবুত করিলা, যেমনে সুট মারমু না, নাতিন সহ একবারে অউ ডেঙ্গাউরাত ফালাই দিমু, চিন্তা করো বা শুনা। আমরার মাঝখানো আইয়া কিতা, এই তোর খাসলত কিতা বে, হি? অউ যে এক পাও বারো আর এক পাও কবরো, কুনদিন ফট্টা দিনে মরি যিবে, হি? তোর কিতা মরার উরার ডর নাই নি, চিন্তা করো বা শুনা। যেছা খানো মাতত লাগলে, যেছা তোর, তুই কিতা আমার খবর ছাড়স না নি? আমি যেন যাই না গিয়া কিতার লাগি ফিং মারস তুই? আমার দাদা তো কইবা মারবো না। এই! অত বড় সাহস দেখাস, একলা তুই এক বেটা, এরা তো আমারও কুটুম। এই আমার নাতিন লগে, আমার নাতিন লগে থাকায় তোর যখন পাওয়ার বাড়ি গেছে গি, আমি ধরলে আমার নাতিনে তোর রান ফাড়ি ফালাই দিব কই দিলাম। আর ইতারে ঠকিস না, অমনে এরার অবস্থা সমস্যা বালা নায়। আর বিদেশি মারারায়, বিদেশ পাঠাই দিবায়। এই বাটপারি বহুত করছস, বাটপারি ছাড়ি দে, অখনো সুজা অই যা। ও নানা, আপনে মুরব্বি মানুষ, ওবা যাইরা, ই আমার ই দাদার লগে ইয়া কিতা আপনে আরো বেজাল লাগাই দিরা? আপনে দেখি আমরার জীবনটা নষ্ট করিলিরা, কত কষ্ট বিনিময়ে বিদেশ যাইতাম চাইয়ার, আপনে কিতার লাগি মাঝে ইনো বেজাল করইন কইন চাইন? অউ যে কইলাম নানি, কইলাম নানি, মানর বালা দেখতো পারে না, হি? অতার লাগি তো ফট্টা দি দিছা কানো আইয়া ফাও হারাই দে, খাতলত তু বেশ বালা। আরে, কিতা কইলে? তা আমি কিতা বেপথে আছি নি মনো করস, হি? আমি কিতা তোর লাখান নি, হি? কিতা মনো করলে? তুই মনো করছস আমি কুনতা টের পাই না? অউ যে গত পরুদিন রাইতে তুই আবার গজে দি আটিছত নানি, পিছে দি আটিছত নানি কুনো, অউ যে আমার কফিল আর কফিলর বউ যে ঘরো ঘুমাইছইন, অউ ঘরর পিছে দি, পিছে দি হালা চুরর লাখান গেছে, লাঠির আগুন দি তুরা তুরা দেখছি আমি, পুরা দেখতাম পারছি না, চউখেও তো দেখি না ঠিক মতো, মুগই রেগুন লইছিলাম আতো, যুদি হালারে খালি ইয়ো করতাম পারতাম, বাল্লা মারি আটকাই দিলাম, চিন্তা করো বা শুনা, খাতলো তুই ঠিক করিলা কইলাম, কফিল আর কফিলর ইয়া আল্লাহ, মাবুদ, ইতা কিতা, ইতা হাছা নি নানা? এ, মিছা কইয়ার নি, আমি মিছা কইয়ার নি, কফিল আর কফিলর বউরে। মুরব্বি মানুষ। অয়, কফিল আর কফিলর বউরে তার বাড়িত নিতো করি কিতা না করছে, খরামতরে আটকাইছে, কত ঘুষ খাওয়াইছে। আমি নিজে দেখছি কুদ্দুসর দোকানো চা খাবার, এর বাদে ফারত আইবার করিয়া টেকা দিছে, পারতে না আমার ফাল্লো, অতার লাগি ইয়া আল্লাহ, বুড়া বয়সো আপনার অতা মতলব নি, ইতা কিতা কররা আপনে? আপনে তো আমরার গাউর ইজ্জত মারবা। এই নাতি, অত লম্বা লম্বা মাতিস না। সুনাউল্লা চুর বাটপার নায়, ঠগ বাটপার নায়। সৈয়দ ঠাকুভাইর লাখান ধান্দা মান্দা ঠগাঠগি ইতা করে না। তান ঘরর পিছেদি গেছলাম, আমার ঘরর ছাগি অগুনো হারি গেছে গিয়া। অউ ছাগি অগু তুকাই তুকাইয়া গেছি। কই হিয়ালে টিয়ালে খাইলিবো বারে থাকে যদি। আর তাইন ঠেং ভাঙ্গি লইবা। কি বাগর বেটা অইছইন বা। সুনাউল্লার ঠেং ভাঙ্গি লইবা। ভাঙ্গিয়া দেখলে না নে। তোর লাখান ঠাকুভাইরে সটাইতে সটাইতে আমি, ওবা, ওবা। বেরেক কর, তুই বেরেক কর, তুই আমার লগে কেন থাক? এরে, এরে হুন, অউ বাগানর মাঝে দিয়া তোরে সটাইতে সটাইতে একবারে নিয়া কুলাউড়া গাজীপুরে দি নিয়া তুলমু। আমার নামও সুনাউল্লা, কিচ্ছু করার থাকে তে করিস, তোর বাড়িত যে বিদেশি অকল থাকইন, তারে আমি লইয়া যাইমুই যাইমু আমার বাড়িত, মুগো নাতিন। মানষে দেখরা, ইতা কিতা আরম্ভ করছো তুমি? চলো, এনজয়। আচ্ছা, রাখ, তুই রাখ। দেখোস না নি আমারে পথর মাঝে পাইয়া, আরো দুই নাতি সামনে আমারে কাপড়ে চুপড়ে বেইজ্জত করি লাইলো। দেখতে কাটতা ঘুমাইয়া। বেইজ্জত? এই, তোর ইজ্জত আছে নি? ইজ্জত তো থাকলে তুই বেইজ্জত অইতে। চিন্তা করো বা শুনা, ইজ্জত, ও আমার ইজ্জত, চিনে কোন জাগিয়া আরিছে আমি তো জানি। চিন্তা করো, অতদিন তা জাগিয়া আরে না। আমার বাড়ি যেই কুটুম আইছইন, অউ যে বিদেশি কইলাম না নি, কফিল আইছইন আর কফিলর বউ আইছইন। ছাগি আরি, এর মানে ছাগি তুকার খানো। আমার কফিলর বউ যে ঘরো ঘুমাইছে, অউ ঘরর পিছে গিয়া ছাগি তুকার। চিন্তা করো। এই নাতিন, তোর দাদাগুরে লইয়া কইলাম, দাগি আমার চকুর সামনে থাকি জানি, আমি যেমনে ছুট মারুম না, লুচ্চামি হিকাই দিমু একেবারে। চিন্তা করো বা শুনা। দাদার কিতা একলা দোষ নি? হ্যাঁ? কিতা দোষ? এই তোর দাদার একলা দোষ নি, কস কিতা? আমি কিতা করছি? আমি এই, আমার নাতিনর ভাই এলা সাইবের চোখ খুলিলাই মনে কইলাম। ভাই তো ভাই, এই, দেখলাম। ফুটানি দেখো নাকি? ফুটানি দেখলে নি? এই নাতি, তুমরা কিতা এরে দোস্ত নি দলাল, বিদেশ যাইতায় কইয়া, জি, জি। জাগা জমিন বেচি আনিয়া দেও, বা বিশ্বাসী মানুষ। নাতি, তুমিও দেও, বুঝছো নি? দরকার অইলে ঘরো বউ আছে তো তার অগু আনিয়া দিলাইও। এই, এই, আমি তারারে কইছি নি, তারারে দাওয়াত দিছি নি আমি? আমি তারারে কইছি নি বিদেশ যাইতা আর অনো যাইতা, আমি ফাটাইয়া দিমু, তারা আইয়া আমারে ধরছে। জি না, আমরা আইছি, তাইন আমরারে আনছে। না, সুপারিশ করে। বিশ্বাসী মানুষ। ঠাকু ভাই, খুব বিশ্বাসী মানুষ। আমরা এলাকার ঠাকু ভাই, খুব ভালা মানুষ ঠাকু ভাই। খুব ভালা মানুষ। তোর লাখান নি, তোর লাখান নি মনে করছ, তোর লাখান নি। তুই টাকা দেখতে পারতো, জানি কেমনে পারবো, আমি জানি। কালাম ইনতা। না, কালামর বাড়ি যাইতাম না। কালামর বাড়ি কিন্তু হেদিনও কইলাম, কালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। বড় আল্লাহ, ভাই সাহেব দেখি, আপনে কোন সময় আইছইন? আইল হঠাৎ করি রুকসানায় ফোন দিয়া আমারে পাগল করিলছে, কইলো, "আপনে রুচি আউক্কা, আমার বাড়িত আউক্কা।" অখন আমি আইয়া তো আপনারে আর পাই না বলে। আমরা কাইলকু বারইয়া গেছলাম ভাই সাহেব, অউ অন্য আরেকখানো বিদেশি মানুষ কিছু যাইতা আর কি বিদেশ। অউ কফিল আর কফিলর বিবি আর কি। অউ যে আমরার যে খরামতর মাধ্যমে আইছইন, জানো, খরামত আগে যে বিদেশ আছলো নানি, অউ খরামতর কফিল আর কফিলর বউ আর কি। আসসালামু আলাইকুম। কাইফা হালুকা? সালাম আলাইকুম। জি না, জি না, জি না। ভাই সাহেব, ওই যে, অইবো, অসুবিধা নাই। আমার বড় আলাত তো তাইন, আমার হোম দিক। আচ্ছা, অসুবিধা নাই। ওই ভাই সাহেব, ও, আপনার টেলিফোনও বাজের। কিতা ব্যাপার তে বুঝবাইলাম না, আখতা ইটা তাইন ওলা কিতা লাগি টেলিফোন করলা, আমারে তো আর কুনতা কইছইন না। আমি তো কালকে থাকি আইছি, আইয়া আইজ পর্যন্ত একবারও আপনে বাড়িত গেলা না। আপনার তো মতিগতি ইতা কিছু বালা নায়, বুঝছইন নি? আর ই তাই যেভাবে কান্দা-টান্দা করের, ই যে অবস্থা লাগাইছইন আপনে, মানষরে বিদেশি টেকা টুকা লইরাম, বিদেশ যাইতা করি লইরা, তারা বিদেশি মানুষ, টেকা লইয়া যুদি যায়গি, তখন আপনে কিতা করবা? মানষে নয় আপনারে ধরবা। আর বিদেশি মানুষর উপরে কিতা বিশ্বাস আছে আপনে? অউ যে আনি আপনার বাড়িত আনি বইয়া রইছইন, আপনে কিতা চাইরা নি বুড়া কালো বেইজ্জত অইতা? ই কিতা কইন ভাইসাব, ই বেইজ্জত অইতাম কিতার লাগি? বিদেশি মানুষ, এর মাঝে নিজর এলাকাত আইছইন, নিজর গাঁওত আইছইন না, নিজর একটা নাম ডাক আছে না নি, অউ হিসাবে করামতরে কইয়া আমি আমার বাড়িত আনছি তানরে। আনার বাদে তো মানে বেরিলিছইন, ছাড়ার বাদে তাইন তান কফিল না নি, অউ যে সৌদি আরব থাকি আইছইন তো কফিল, কফিলর বিবি। আরো মানে কাম কাজো যাইতা পাররা না, সৌদি আরব যাইতা পাররা, বেকার মানুষ তো মেলা না নি আমরার এলাকাত, আমরার গাঁওত। অউ অতার লাগি মানে আইয়া আমারে ধরছইন হিসাবে, অউ গেছলাম তানরে লইয়া কাইল। গিয়া অউ 17 জনর গেছ থাকি টেকা পয়সা থুড়া থুড়া করি আনছইন, বায়না দিছইন আর কি। কাগজপত্র হকলতা তাইন তাইন যাই জুত করিয়া কইছইন যে এক হাপ্তার ভিতরে তারারে বিদেশ পাঠাই দিবা। পাঠাইয়া এর বাদে তাইন তাইন যাইবা আমরার দেশ থাকি কইছইন অখান। এর লাগিউ তো, বুঝছইন নি? আর অউ তো কইলা মতিগতি, মতিগতি কিতা অইলো, কিতা ব্যাপার, আমি তো বুঝাইলাম না। তাইন তো আমারে এইলা কুনতা কইলা অইলা না। তবে ই যাইবার আগে দেখছি তান মুখ এক ফুলা ফুলা ভাব লাগছে। আমি বুঝাইছি, আমার উপরে আমি মনে করছি গুসাত মনে হয় আরো কিতার লাগিয়া। অখন যে অবস্থা লাগাইছো, যেলা মানষর গেছে টেকা টুকা আনরায়, ইলা যুদি কুনু বেড়া তুরাত পড়ো, তে আমরারে পাইতায় নায়। অউ গত 3 মাস আগে কি বেড়াত পড়লায়, পড়িয়া গিয়া হামাইছলায় জেলো, আমরা ছুটাইয়া আনছি। অখন আর ইলা হামাইলে আমরার দ্বারা সম্ভব নায় ভাই, বুঝছো নি? আর দরকার লাগে ইলা যুদি ইতা করো, তে আমার বইনরে আমি উলিয়া দিমু। সবতা ঠিক আছে ভাইসাব, আনছইন তো ঠিক আছে। ই মানষর সামনে ইতা না কইলেও বা, তার না কইলেও সমস্যা নাই, তাইন তাইন তো আর বাংলা মাত তো আর বুঝইন না। আচ্ছা যাক, অসুবিধা নাই। যাক, বাড়ি ভাই আইউক্কা। না, না, আমি আর বাড়িত যাইয়ার না। আমি যাইগি, 2 দিন ধরি বত। তুমি তো একবার তাও বাড়িত আইলায় না। আমি নু ভাই খালি বইনর মুখা চাইয়া, বুঝছো নি, বারবার তুমারে বিপদ থাকি উদ্ধার করিয়ার। বুঝছো নি, অখন আর ইতা করলে অইতো না। এলা রখ, রখ। হ্যাঁ, আমি যাইগি, গুলফা। যাইগি, আমি যাইগি। যাইগি, দিনা। ও বা খালা, ও নাও। দেখছো নি কিতা মাতছে? ইনো দুই এক দিনর ভিতরে বাগা লাগবো, নাইলে মাছটা টাইট অই যাইবো। আর তুমিও দিনে বেলা করি করিও, বুঝছো নি? আমি বলবো আর মাততাম না, তারা সৌন্দর্য, ই বেটা এগুলো কিলা ডাকাইতো না লাগে, দেখছো নি? বুঝছি তো, এটা বুঝিলাইছি আমরা যে দুই এক দিনর মধ্যে তোর বাগা লাগবো, তোমার আলিরাই যেটা কাম করার করো। তাইব, তাইব, এলা রে। বাবা, বড় লম্বা লম্বা নু মাতিছলায়। কিতা রে ও? বড় হুটাঙ্গি করি নু আমার মুখে দি আঙ্গুল হারাইয়া মাতছিলায়। আইজ থাকি ওই যে এনু আনিয়া বানলায় কেনে? আমার কথা যুদি এদিন হুনতায়, তে তো আর অখন তো কুরবানি টেপ টেপ অইয়া পড়ে না। অউ দেখউক্কা, আপনারেও তো কইছিলাম যে আপনার বইনর জামাইয়ে আকাম কুকাম কররা, এ বিদেশি বেটা আর বেটি এগু, ইতা আসলে বিদেশি না দেশি, কুনটা বুঝার ক্ষমতা নাই। এগু নিগ্রো লাখান, আর এগু অমনে একটুক আমরার অউ যে কামলা বেটিন্তর লাখান চেহারা, চশমা এখান লাগাই দিছে। আর তাইন তো বুলবুলা অইয়া, বাউ রে, বড় হুটালি দেখাইছলা এতনর লগে। আইজ কেনে গাছর লগে বান্ধিয়া তুমারে চান্টিং দেরা, হ্যাঁ? ও সোনাউল্লা, খালি বানখান খুলিয়া দেখ, খালি বানখান খুলিয়া দে, দেখবে সুট মারি তোরে ও টিল্লা লাগাত ফালাই দিমু। বান্ধিয়া মস্তানি কি মস্তানি খতরে না নি, ফুটাঙ্গি খতরে। এই মানষর টেকা পয়সা চুরি করছস, এর ঘরো লম্বা মাতস নি। এই চুর পয়সা। আমি কিতা কইলাম তুমারে? আমি তুমারে কিতা কইলাম? অউ যে টেকা টুকা লইরায় বিন্দেশি মানুষ, হ্যাঁ। আমি তুমারে কিতা কইলাম? বুলে আমি ইতা কিচ্ছু জানি না। অখন হউ দেখা যায় মানষে খালি আমারে ফোন দেইন, বুঝছইন নি? টেকা টুকা লইয়া ইতা গেছইন গিয়া। ভাইসাব, আপনেও সাবধান করছিলেন। আমি সাবধান করছি, বারবার কইছি। অউ দেখউক্কা, অউ আপনার কান্দাত একজন, অউ একজন। এরা এন পক্ষ লইয়া, বুঝছইন নি, রাস্তাত ভাই আমারে কাপড়ে তুপড়ে বেইজ্জত করছইন। আইজ কেনে এনো আইছো? কিতার লাগি আইছো? জি দাদা, আপনে কইছলা খান ঠিকউ আছে। আমরা তানরে বিশ্বাস করছি, করিয়া টেকা পয়সা দিছি। আর তানরেও কউক্কা আমরা দুষতাম কিলাখান। তাইন তো টেকা পয়সা মারছইন না, মারিছইন হতায় হতায় টেকা পয়সা মারিয়া লইয়া গেছইন গিয়া। তানও তো আসলে দুষ নাই। চুপ মারো মিয়া, হ্যাঁ? তুমার তান টেকা হে লইছে, হে লইয়া ইখান থাকি ভাগ পাইছে না নি? অবশ্যই ভাগ পাইছে, নাইলে এলা লম্বা লম্বা মাতে গিলা লাগি। এর লগে ইতার তার যোগাযোগ এক অইয়া আইছইন। এর লাগি তো হে লইছে টেকা, অতারে দিছে কিছু, আর নিজে মারছে। এ না মারলে আইজ তুমি তাইন তারে বান্ধো কেনে? ইখান তো হাছা কথা, মুরব্বি সাবে যেখান কইরা ইখানো ফালাইবা না। তাইন যুদি দুষী নায়, টেকা টুকা তাইন যখন মারছইন না, তে তানরে কেনে আপনারা বান্ধিলা? ভাই, আপনে ইতা কিতা কইন? তাইন আমরার এলাকার ঠাকু ভাই, তানে দেখিয়া তো আমরা টেকা দিছলাম। সোনা দানা, গরু ছাগল বেচিয়া আনিয়া, এবলা হেতারেও পাইয়ার না, তানেও পাইয়ার না, অউ তানে আখতা পাইছি, পানিয়া আমরা অনো বানছি। আমরা টেকা টুকা তাইন দিয়া যাওয়া লাগবো, তাইন নিয়া দিয়া তারে দিছইন, ইতা আমরা চিনি না, আমরা তো চিনি তানরে। ও ভাইসাব, এ খোদার কসম রে, আমি একটা টেকা পাইছি না। আমি আসলে জানি না, ইতা যে বাটপার, ইতা যে চুর ডাকাইত, আমি জানি না রে বা। আগে যে কইছলাম, আগে যে কইছলাম আমার বাড়িত দে, এ সময় তো দিছস না। আগলিয়ে আমারে ধাক্কা মারিয়া ফালাইয়া লইয়া গেছলে, মনো আছে নি? ও আল্লাহ। অখন, ও আল্লাহ। অখন ফারুক ভাইর ফুয়ারে বিদেশ নিতে কইয়া তান যে 2 লাখ টেকা নিছস, অগুইন অখন দেওয়া লাগবো। আর তুমার কত? কত? 3 লাখ টেকা আমার। তুমার 3 লাখ? আল্লাহ, 3 2 5 লাখ। বাবা, তুমার কত? 2.5 লাখ। 2.5 লাখ। হ্যাঁ। 1.5 লাখ। 1.5 লাখ নি তুমার? হকলতাই মিলাইয়া। তুমার কত? হায় রে কপাল রে কপাল। হকলতাই মিলাইয়া 47 লাখ টেকা। 47 লাখ টেকা। 47 নি? আরো মানষে পাইতা নি? আরো, আরো। ইয়া মাবুদ। অখন আপনে আপনার কুরবানির জামাই কিতা করতা, করউক্কা। এদিন যে আমি অত করে কইছি, তুমি হুনছো না আমার কথা। হ্যাঁ। অখন দেও তারা দেও টেকা। দেও, আমি ইতা কিচ্ছু জানি না ভাই। আপনারা যেখান মনে অখান করউক্কা। করতাম। এই আল্লাহ, এই আল্লাহ, ও ভাই হুন, ও ভাই হুন, তুই যে পাগল অইছলে, তারে তোর বাড়িত নিতে, এলকু যদি তোর বাড়িত নিতে, তুই আমার লাখান বান খাইলে, একবার তুরা চিন্তা কর। ইখান কিন্তু তুই হাছা কথা কইছস ঠাকু ভাই। এই যে গতদিন যদি তুই এটারে আমার লগে দিলাইতে, তে আইজ আমি তোর জাগাত বান্ধা থাকতাম। যে আল্লায় যেখান করে মঙ্গলর লাগিউ করইন। আর আপনারারে কইয়ার, ও ভাইসাব আছইন, তান সম্বন্ধী। আর আপনারারেও কইরাম, টেকা তো আর তাইন মারছে না, টেকা মারছে যেগুনতে মারার, তারা তো তারার মাল মারিয়া গেছে। কথা বুঝছইন নি? অখন কিতা করবা, গাঁওর মানুষ, কিচ্ছু করার নাই। আপনারা হকলে মিলিয়া দেখি, আমরা হউ যে চুর বাটপার অকলে যেতা করছইন, অউ করামত এগু, হউগিয়ে কিন্তু গাঁওত আনছে, আনিয়া তান আওলা লওয়াই। জি অয়, জি অয়। মুরব্বি হিসাবে যে কথা কইছইন, ওটাও ঠিক আছে। আসলে মূল হুতো অইলো করামত। এই করামতরে ধরলে সব কিছু খুঁজিয়া পাওয়া যাইবো। আর ই বেচারায়ও আমার মনে অয় সারা টেকা পয়সা তাইনও পাইছইন না, ইতা হতায়ও মারিয়া লইয়া গেছইন কি, বুঝছইন? অখন আপনারা হকলে যদি মনে করইন, তে তানরে ছাড়ি দিমু, ছাড়ি দেউক্কা। আর অউ করামতরে ধরলে মেইন ইয়ো মিলবো খুঁজিয়া, বুঝছইন? জি অয়, জি অয় ভাইসাব, হাছা কথা কইছইন। অউ করামতে আমার গলাত আনিয়া আজাইছে। আর তারেও দুষিতাম কিতা? আমি নিজেও গিয়া আনছি আমার বাড়িত। আমি তো মনে করছি বারা মানুষ, বিদেশি মানুষ, নিজর গাঁওত আইছইন বা নিজর এলাকাত আছইন, আইছইন, সায় সম্মান করতাম, খাওয়াইতাম, রাখতাম, অউ হিসাবে তো মায়া করি আমার বাড়িত আশ্রয় দিছলাম। আর আমারে তো আপনারা সারায় চিনইন, সারা জীবন মানর উপকার করি করি গেল। জোয়ান থাকি বুড়া অইলাম, কুনুদিন কেউরর কুনু ক্ষয়ক্ষতি করছি না। আর অতা সামান্য যদি লোভ করিলাইতে অইবো নি, কও চাই। আর আমারও তো অবস্থা বেশ ভালা নায়। আপনারার যে টেকা পয়সা সারা ঘুরাইয়া দিতাম, ই সামর্থ্য আমার নাই। এলকু আপনারা কিতা করতা দেখউক্কা। যদি মায়া করি আমারে ছাড়ইন, তে আমি কই সারা গাঁওয়ে মিলিয়া যত প্রতারণার শিকার অইছইন, সারায় মিলিয়া আমরা অউ করামতরে ধরি, করামতরে ধরলে কান ধরিয়া টান দিলে মাথা এমনেউ আইবো। অতার লাগালো পাইমু, আর অতারে যদি ধরতাম পারি, তে আমরা টেকা পয়সা ধার যত আছে সারা উদ্ধার করমু, উদ্ধার করিয়া এর বাদে তারারে জেল হাজতো দিমু। আর আপনারা যদি মায়া করইন, তে আমারে ছাড়তা, আমিও একেবারে খালি নায়। আমার বউর কানর এক জোড়া সোনার ঘুঙ্গুর না কিতা, অগুন টানিছইন কি যাইতে সময়। কিতা? কিতা কইলায়? কত শখ করি আমার বইনরে কানর দুল বানাইয়া দিছি, অগুনও আপনে দিলাইছইন তারারে। ও কিতা কইন ভাইসাব, আমি দিতাম কিতার লাগি? তারা চুরি করি নিছইন কি শোকেসর ভিতরে আত হারাইয়া, গেলাস ভাঙ্গিয়া লইয়া গেছইন গিয়া। অখন কিতা তুমার শিক্ষা অইছে নি? আর কুনুদিন অদূর ভবিষ্যতে অচেনা অজানা কুনু মানুষরে ইরকম বাড়িত নি আশ্রয় দিবায় না, কথাটা কইলাম। জি না ভাইসাব, আমি মরার আগ পর্যন্ত আর ই ভুল করতাম নায়। অচিনা অজানা মানষরে আশ্রয় দিতাম নায়, আর যেছা গেছে তা কইলে অত জলদি গলিতাম নায়।